తెలంగాణ నీళ్లు నిధులు నియామకాలు కాపాడడం కోసం తెలంగాణ ప్రజలకు ఎట్టి పరిస్థితుల్లో నష్టం రాకుండా ఉండాలనేటువంటి కాపలాదారే బీఆర్ఎస్. ఆ విషయం మీకు తెలుసు. తెలంగాణ ప్రజల హక్కుల కోసం 15 సంవత్సరాలు నిర్విరామంగా పోరాడి కాంప్రమైజ్ లేకుండా పోరాడి చివరికి చావు నోట్లో తలకాయ పెట్టి మనం తెలంగాణ సాధించుకున్నాం. తెలంగాణ వచ్చింది. 10 సంవత్సరాలు మీరు 2 సార్లు బీఆర్ఎస్ని ఆశీర్వదించినారు. ఇక్కడ ఇంద్రకరణ్ రెడ్డి గారిని గెలిపించినారు. నేను మీ అందరిని ఒకటే కోరుతున్నా, తెలంగాణ రాష్ట్రమే రాకపోతే ఇలా నిర్మల్ జిల్లా అయ్యేదా? దయచేసి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా. నిర్మల్కు జిల్లా తెచ్చిన వ్యక్తి చేసింది నేను కావచ్చు, కానీ నాకంటే ఎక్కువ తపన పడి నిర్మల్ జిల్లా చేయించింది ఇంద్రకరణ్ రెడ్డి గారని నేను మనవి చేస్తా ఉన్నా. ఒకరోజు మేము కూర్చొని ఉన్నాం హైదరాబాద్లో కూర్చుంటే మాట్లాడుతూ ఉన్నాం. ఆదిలాబాద్ జిల్లాలో ఏం చేద్దాం, కొత్త జిల్లాలు చేసేటప్పుడు ఆలోచిస్తున్నాం. సరే అటొక జిల్లా ఇటొక జిల్లా 2 జిల్లాలు చేస్తే సరిపోతుంది అని ఆల్మోస్ట్ ఒక నిర్ణయానికి వస్తున్నాం. ఆదిలాబాద్ ఎట్లా ఉంది, మంచిర్యాల కూడా చేస్తే సరిపోతుంది అనేటువంటి ఒక నిర్ణయానికి వచ్చినాం. వచ్చిన తర్వాత కొందరు అట్టంటారు, కొందరు ఇట్టంటారు, రకరకాలుగా అంటారు. ఇంద్రకరణ్ రెడ్డి గారు మొత్తం టీం తీసుకొని బయటికి పోయినారు. మళ్ళీ 1 గంట తర్వాత వచ్చినారు. సార్ ఇది మీ వల్లనే కావాలి, ఇంకెవరి వల్ల కాదు. ఆదిలాబాద్ జిల్లా చాలా అడవి ఉండడం వల్ల బాగా దూరం మీరు లొలిపెట్టవలసి ఆగాలి. దయచేసి మీటింగ్ అయినాక బాగా చెప్పుకుందాం. మీటింగ్ ఇప్పుడు నేను విననీయాలి కదా జనాన్ని, మనమే అడ్డం తలగదు కదా. మరి ఏం కావాలంటే వేరే ఎవ్వరికింత దమ్ము లేదు, ఎవ్వరు చెయ్యరు. బాగా దూరం ఉన్నటువంటి జిల్లా కాబట్టి ఒక బాసర్ నుంచి ఆదిలాబాద్ పోవాలంటే ఎంత దూరం, బెజ్జూరు నుంచి ఆదిలాబాద్ రావాలంటే ఎంత దూరం, ఇవన్నీ మీకు తెలియనటువంటి కావు. మీరు కూడా చెప్పా తిరిగినారు. కాబట్టి ఏం చేసినా సరే మీరు 4 జిల్లాలు చేయాలి సార్ అని చెప్పి అడిగినాడతాను. ఏంటి ఏం జిల్లాలు ఇంద్రకరణ్ అంటే ఖచ్చితంగా నిర్మల్ కావాలి ఒకటి, రెండవది ఆదిలాబాద్ ఎట్లా ఉంటుంది, తర్వాత మాకు ఇక్కడ ఆ 2 కూడా మూలగొట్టు ప్రాంతాలు, ఆసిఫాబాద్ జిల్లా కావాలి, మంచిర్యాల జిల్లా కావాలి. మీరు ఏం చేసినా సరే ఈ 4 చేయాల్సిందే అని చెప్పి గంట సేపు నాతో వాదించి ఈ 4 అయ్యేటట్టు చేసిన వ్యక్తే ఇంద్రకరణ్ రెడ్డి అని నేను మనవి చేస్తా ఉన్నా. ఇలా నిర్మల్లో మీరెంత సంతోషంగా ఉన్నారో అక్కడ వాళ్ళు కూడా అంతే సంతోషంగా ఉన్నారు. చెయ్యెత్తి దండం పెడతా ఉన్నారు. ఆసిఫాబాద్ వాళ్ళు, కాగజ్ నగర్ వాళ్ళు, మంచిర్యాల వాళ్ళు. ఎందుకంటే ఇంత మారుమూల జిల్లాలో ఇలా బ్రహ్మాండంగా 4 మెడికల్ కాలేజీలు మీరందరూ కూడా చూస్తూ ఉన్నారు. ఏమన్నా అనుకున్నామా నిర్మల్కి మెడికల్ కాలేజ్ వస్తుందని? ఎప్పుడన్నా ఊహించినామా? ఇంద్రకరణ్ రెడ్డి సార్ బాగా హుషారున్నాడు.